তোঁয়ার এই মাসুম শিশু কিন্তু মুখত হাসি ফুটিবো, পাভেল ভাইয়র ফরিবার কিন্তু হাসি ফুটিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সুপ্রিয় দেশবাসী, আজিয়া অনারার হাছে লইছি এক্কান মানবিক আবেদন লইয়েরে, যিয়ান হয়তোবা অনারা বেক্কুনে নিউজ ফিডত ফাইতা লাইগ্গন ফেসবুকর, যে আঁরার কর্ণফুলীর উগ্গো কৃতি সন্তান চরপাথরঘাটার পাভেল ভাই বর্তমানে মেডিকেলর মাঝে মৃত্যুর সাথে পাঞ্জা লড়ের। আইসিইউর দরজার সামনে তার পরিবার অপেক্ষায়, ভিতরে পাভেল ভাই মৃত্যুর লগে পাঞ্জা লড়ের। তো এই সময়গানর মাঝে কিন্তু আঁরা দে মানুষ মানুষর হাজত আইয়ি, মানুষ মানুষের জন্য, এই প্রবাদ দে সঠিকতা প্রমাণ গরিবাল্লাই বুলি আঁরাত্তুন এই প্রমাণান দঅন ফরিবো যে পাভেল ভাইয়র পাশে দাঁড়ান ফরিবো। অনারা বেক্কুনে কিন্তু পাভেল ভাইয়র লাই দোয়া গরিবেন এবং যিয়ান মেইন হতা ইয়ান অইলদে এই রমজানর মাঝে একজনে যদি 1 টিয়া দান গরিবে হাজার গুণ বাড়ে। তো সেই উপলক্ষে এই রমজানর মাঝে অনেক্কেত্তুন হাজার হাজার টিয়া, লাখ লাখ টিয়া কিন্তু জাহাত আইবো, ফিতরা আইবো। তো অনারা যদি এই জাহাতত্তুন যদি অল্প পাউন্ড যদি পাভেল ভাইয়রে যদি দন দে অয় তইলে আশা গরা যাদ্দে পাভেল ভাইয়র 8 মাসর এই মাসুম শিশু কিন্তু মুখত হাসি ফুটিবো, পাভেল ভাইয়র ফরিবার কিন্তু হাসি ফুটিবো। তো এই রমজান মাসর মাঝে আঁরা কিন্তু অনেক্কে উঁয়াইর গাইর গেলে ফাঁচজন যদি হাইতাম বই এগ্গুয়া উরুস বিরিয়ানি, তইলে 110 টিয়ার দর ফাঁচজনে 550 টিয়া ধার গর। কিন্তু এই একদিনর 110 টিয়ার দর 550 টিয়া বিরিয়ানি ন হাইয়েরে যদি পাভেল ভাইয়রে যদি দান গরি দে অয়, তইলে অবশ্যই এই দানর হারণে অনরও লাভ অইবো এবং পাভেল ভাই আঁরার হাছে ফিরি আইবো বুলি আঁরাত্তুন আশাবাদী। তো বেক্কুনর হাছে অবশ্যই আরজি রাইক্কুম, যাই যদ্দুর ফারন, অনত্তুন 100 টিয়া ইবা অনত্তুন ছোড লাগে, কিন্তু ইবা পাভেল ভাইয়র পরিবারর লাই অনেক কিছু 100 টিয়া ইবা। হয়তো 10 জনে দিলে ইবা 1000 টিয়া অইবো। তো এভাবে গরি বেক্কুনে যাই যদ্দুর ফারন, স্ক্রিনর মাঝে কিন্তু বিকাশ নাম্বার আছে পাভেল ভাইয়র বড় ভাইয়র, ইবার মাঝে কিন্তু যোগাযোগ গরি কিন্তু অনারা বিকাশর মাঝে পেমেন্ট গরিত ফারিবেন। তো এবং ভিডিও কিন্তু শেয়ার গরি দিবেন, শুধুমাত্র পাভেল ভাইয়রে ভালোবাসিয়েরে, পাভেল ভাই যাতে আঁরার হাছে ফিরি আইয়ে, ইয়ানর হারণে অনারা ভিডিও শেয়ার গরিবেন, যাতে এন উগ্গুয়া মানুষর আতত এই ভিডিও ফরে, যার হারণে পাভেল ভাই সুস্থ অইয়েরে আঁরার হাছে ফিরি আইত ফারে। তো বেগ্গুনর হাছে দোয়া এবং পাভেল ভাইয়র সুস্থ দীর্ঘায়ু কামনা গরি।